very well-known and popular Zee Telugu content head, Mr. Prasad Garu, on stage for his official welcoming. And thank you very much for making time to be with us. And you know, OTT is a booming platform. Now Zee5 is one of the top in India because we have, I better speak in Telugu because when regional content focus chestunnam kabatti, so regional language Telugu lo matladthene it helps. So because we have a wide library, we've been into this field, GTV, and we have before the TV shows, with the help of Zee content is on our platform. And yeah, coming to the point, we are here for a very special show with our very own special actress Lakshmi Manchu garu and Vamshi garu. Mana telusu Vamshi garu directed Dongata with Lakshmi garu, tarvata Raj Tarun garu tho he did Kittugadu naru Jagratha. So we are very happy and proud to associate with this team, and I'm sure this will be another successful project. Next, we just recently celebrated our first year anniversary. That means we are just 1 year old baby, but baby crawling and running, not just crawling. And we have announced 72 different multi languages and multi genres shows, and till March 2020. So that's going to be very big. It's going to be very big. And 2019, we promise you, it's going to be very interesting and very motivating and very entertaining for you all. Yes, sorry, Andy. G5 pack me kandar ki telse untadi. It's just, per month only 49 rupees, and per annum, per year, 499 rupees matrame. So please download, and then you can have access to all the content. Mana Telugu region kochetappudiki, we have released Ekkadiki Iparugu recently. Then prior to that, B.Tech. Then Chitra Vichitram. And after successful launch of Ekkadiki Iparugu, now we are here with Mrs. Subbalakshmi. It's going to be our next step. And I'm sure it will just go, it's not going to be a jump, it's going to be a leap to all of us. And please subscribe to our channel, that is G5. And thank you all for being part of G5 family, and we look forward for your response. Thank you very much. So many amazing things, like womane kaadu, men kuda entala connect avtaro ee show ki. It's a really family and entertainment to part, a lot of humorous events jarutai ee complete series lo. I want to thank Vamsi, ma Bhaskar garu, ninu chinna padda ani kaakunda ninu ee project ki pilchina nannu sahakaristu cinema meeda unna oka premathone memandram kalisi pan chestunnam. So I really thank all of you for doing this, because meeku andarki telisine cinema budget lo undavu veetiki ani. Inka Prasad garu ekkada memmalne. Next. But I'm very proud. Inta manchi web series nenu teeskuragaliganani, hands down nenu chala garvanga cheptanu kuda. Ilanti web series inka raledu, inka raledu, inka meedate. This will be the benchmark ani. Srinivas garu, Srinivas garini garu kuda chala thanks cheppali, because ఆయన చాలా చాలా బిజీగా ఉన్నారు సినిమాలతోటి ఈ షూటింగ్ జరిగినప్పుడు. బట్ హీ ఆల్సో జాయిన్డ్ అండ్ మేడ్ అ రియల్ సక్సెస్ ఫర్ దిస్ సిరీస్. అవసరాలు కానీ రాక్ గారు కానీ లేకపోతే ఈ షో, ఈ వెబ్ సిరీస్ ఇంతలా ఉండేది కాదు అన్న నమ్మకం. నా పిల్లలుగా యాక్ట్ చేసిన వాళ్ళ దగ్గర నుంచి అందరికీ పేరు పేరున మనస్ఫూర్తిగా కృతజ్ఞతలు చెప్పుకుంటున్నాను. మ్యూజిక్ డైరెక్టర్ గారికి, అందరికీ, all my technicians, my actors, my team, my office, my writers, my lightmen, andarki
because deen tote inka next enti ani nenu aalochinchadaniki this has given me a benchmark. So thank you so much. I'll open it up. Meek questions unte adagandi naaku ikkada ekkado Hemant unnattu telustunna vastay questions avadam kante naaku mimmalni adagalanundi ila nenu press ki eppudu just press ki inta intimate ga eppudu choopichaledu. So meer cheppali meeku ela anipinchindo web series. Hello, baleda? Women are responding. No, really. Honest ga nachina vallu chedulu paitukettandi. Oh, thank you. Nachina vallu velipondi. Subbalakshmi ki Lakshmi garu after ni, how did you think and how this journey started and everything? Hello. Lakshmi garu gunchi cheppadam andariki telisindi andi. The thing is like first avad pilcharu like a script and as she said movie kosam anukunnaru. So sudden ga okasari phone chesi ee concept and it been running her in mind for a longest time. So and this is Mrs. Subbalakshmi anadi the project is very close to her actually. US lo unnaru adantha okay gaane but asal Lakshmi this is actually this is the yeah. Real Lakshmi. Yeah, so nobody knows that I get it actually yeah. When I'm watching yeah this, that's why you know when you see her అంత లైవ్లీగా చేయగలిగారు అండ్ ఇట్ యాడ్స్ ఆన్ హర్ డైలాగ్స్ మేడమ్స్ డైలాగ్స్ ఆల్సో అండ్ ఐ రియలీ లైక్ ద ఐడియా అబౌట్ విమెన్ యూనో అబౌట్ ద విమెన్ కమింగ్ అవుట్ అండ్ యూనో టేకింగ్ ద ఫ్రీడమ్ ఇన్ టు ఇట్ సో ఐ థాట్ ఓకే లెట్స్ డూ ఇట్ అని చెప్పి దెన్ ఐ రియలీ ఎంజాయ్ బికాస్ దిస్ ఇస్ యాక్చువల్లీ లాస్ట్ ఇయర్ చేసాము అండ్ చాలా రోజులు అయిపోయింది వెన్ ఐ సీ ఇట్ గివ్స్ మీ లాట్ ఆఫ్ లైఫ్ అండ్ ఎనర్జీ టు మీ సో దట్స్ ద పవర్ ఆఫ్ సినిమా సో ఐ రియలీ లైక్ associated with her for longest time because I Dongada also you know that's my, one of my best film I mean till now so and then followed by Kid 2 so and new web series now I'm really happy to associate with this and I'm so proud of this project and thanks to Zee also Zee5 being a part of this and you know when I see the content and the whole making process you know it's all team effort so I'd like to thank my team who's here and who's not here and I'd like to thank all the media people for supporting this thank you so much and Lakshmi garu lanti pedda star ni teeskoni web series cheyadam you are the first person I think you will stand in the history of web series and I think it will be followed by the other celebrities later on so how challenging it is for you ante meeru avadu nen choose chestunnaru nenu avadu chusukara she is given me the chance okay working with her yeah coming to that actually it's never naaku Lakshmi garu chaala shoot lo nen elthanu ellinappudu chaala mandi cheptaru మేడం వచ్చారా నర్వస్ గా ఉందని ఏం చేయలేంటి అనేది ఐ నెవర్ ఫెల్ట్ దట్ బికాస్ ఐ ఆల్వేస్ ఆవిడ ఇంట్లోనే ఎక్కువ ఉండేది నేను చిన్నప్పటి నుంచి నో మీ అండ్ మనోజ్ ఫ్రెండ్స్ వీ సో ఐ నో హర్ వెరీ పర్టికులర్లీ అండ్ ఇన్ పర్సన్ ఆల్సో సో ఐ నెవర్ హ్యాడ్ దట్ ఐఎమ్ నాట్ ఆస్కింగ్ వెన్ యూఆర్ వాచింగ్ హర్ నెక్స్ట్ టు హర్ ఇట్స్ ఎ బిగ్ ఆరా వైబ్ ఐ నో దట్ ఐఎమ్ ఫీలింగ్ ఇట్ నేను అనేది ఏంటంటే వెబ్ సిరీస్ లో వెన్ యూఆర్ కమింగ్ అప్ విత్ సచ్ అ సెలబ్రిటీ హౌ ఈస్ గోయింగ్ టు బి ది రెస్పాన్స్ ఎలా ఉండబోతోంది ఇట్ కెన్ బి ఎనీథింగ్ రైట్ ఐ థింక్ ఐ షుడ్ ఆన్సర్ దట్ క్వశ్చన్ మోర్ దెన్ నమ్సి ఐ థింక్ యాజ్ అ ప్రొడ్యూసర్ వీ హ్యావ్ టు టేక్ ఛాన్సెస్ ఓకే ఇప్పుడు సినిమాలు తీయడం అనేది నాకు భయం వేస్తుంది ఎందుకంటే సినిమా తీసినంత సేపు బాగుంటుంది అది మళ్ళీ జనాల్లో పంపించేసరికి థియేటర్ కంట్రోల్స్ మనలో లేకుండా ఎన్ని రోజులు ఆడుతుందో తెలియకుండా సంవత్సరం రోజులు రాత్రం పగల్లో కష్టపడి రక్తం దారబోసి లిటరలీ యునో ఇంకా ఫ్యామిలీస్లో వదిలేసుకొని ఈ సినిమా మీదే అందరూ నేను ఒక్కదాన్నే అనట్లా నాతో పనిచేసి 150 మంది అలాగే పనిచేసి ఏదో సినిమా వస్తుందని మా సినిమా పీకేయడాలు ఇలాంటివన్నీ చాలా హర్ట్ఫుల్గా ఫీల్ అయ్యాను నేను పెద్ద చిన్న అని చూడరు ఏదో ఒక 5-6 మంది చేతుల్లో ఉన్న థియేటర్స్ వచ్చి వెళ్ళి అడిగేదానికి లేదు దెర్ ఇస్ నో లైక్ ఓ మోహన్ బాబు గారు కూతురు వస్తున్నారు కాబట్టి ఒక వారం రోజులైనా థియేటర్లో పెడదు అలాంటివి ఏం జరగవు మాకు సో నాకేంటంటే కంటెంట్ నేను టెలివిజన్ అని కాదు సినిమా అని కాదు వెబ్ సిరీస్ అని కాదు ఐ వాంట్ టు మేక్ కంటెంట్ ఐఎమ్ అన్ ఆర్టిస్ట్ సో నేను ఒక వెబ్ సిరీస్ చేస్తున్నాను కదా అని ఏదో ఒక చిన్న విధంగా చేయలేదు రమణి గారు కొన్ని 30 novels అండి మోర్ దెన్ 30 novels రాశారు సినిమాలు రాశారు ఇక్కడున్న ఎవరు వెబ్ సిరీస్ అని లేరు సో విషయం ఉంది ప్యాషన్ ఉన్నప్పుడు వీ ఆల్ హ్యావ్ టు కమ్ టుగెదర్ అండ్ ఐ థింక్ వెబ్ సిరీస్ ఈజ్ అ రియల్ డోర్ ఓపెనింగ్ అందరికీ బికాజ్ మాకు ఎక్స్పెరిమెంట్ చేయడానికి కథలతో కానీ యాక్టర్స్తో కానీ జానర్స్తో కానీ
So I think it's actually a big freedom, and I think nene kadu swapna ochindi nakante mundu. So naaku plus point entandi being a producer and an actor. So we edaina challenging ga undali ani digutam kabatti I pulled all my favorite people together. So I think chinna peddadi ani chudukunda bonda baleda katha akade undali, because manam ippudu సినిమాలు ఎంతవరకు చూస్తున్నాము, నెట్ఫ్లిక్స్కి వచ్చేస్తుంది కదా, అమెజాన్కి వచ్చేస్తుంది కదా, జీ ఫైవ్కి వచ్చేస్తుంది కదా అన్న స్టేజ్కి వచ్చేస్తాం. థియేటర్స్ ఎక్స్పీరియన్స్, థియేట్రికల్ ఎక్స్పీరియన్స్ ఇంట్లోనే ఇస్తున్నాం మనం. సో దిస్ ఈజ్ ద ఫ్యూచర్. సో దట్ వాజ్ ద ఐడియా. యు ఆర్ గోయింగ్ టు బి ద రాక్ స్టార్ ఆఫ్ దిస్ సిరీస్. ఐ యామ్ ద రాక్ స్టార్ ఆఫ్ దిస్ గదర్. ఇట్ జస్ట్ ఎవర్. ఐ లవ్ దట్. నౌ ఓపెన్ టు ది ప్రెస్, వాట్ ఎవర్ యు వాంట్ టు ఆస్క్, బికాజ్ లక్ష్మి గారు ఈగర్లీ వెయిటింగ్ టు నో ఫ్రమ్ యు గైస్. Question answer session with press. Everyone adagala konnara? Yes. When I initially heard the storyline, like a woman being upset that her husband forgets everything about her, so I thought it was going to be a little of serious drama, but you turned it into a comedy. So the question is, was it always meant to be a comedy web series? Did you have enough material for that? And one final question is, I'm sure like your sensibilities and Vamshi's sensibilities and Lakshmi's are very different. Like the way you see life or relationships is very different, you're going to say. Wow, lot of questions. First start, shame and chip then. But I'll say one thing. Yes, our sensibilities, that's my answer for it, but the rest. Hello, Hemant Garu. First cinema kosam chesina script aina kuda కామెడీగానే చేసామండి. ఇట్స్ నాట్ ఎ వెరీ సీరియస్ థింగ్. మీ పక్కన మా హస్బెండ్ కూర్చున్నారు, ఆయన అడగండి. మ్యారేజ్ డే మర్చిపోతే వీ డోంట్ కిల్ దెమ్ ఆఫ్టర్ జనరేషన్. ఇద్దరు పిల్లలు పుట్టేశాక వీ కాంట్ కిల్ దెమ్ ఒక్కసారిగా కొంచెం కొంచెంగా. సో కామెడీ ఫ్లేవర్లోనే రాసాం. ఒక లేడీ ఇంట్లోంచి వెళ్ళిపోతే ఒకరోజంతా మిస్ అయితే ఏంటి అనేది స్టార్ట్ చేసినప్పుడు నేను సైతం చూస్తున్నాను అప్పుడు టీవీలో. మళ్ళీ నేను ఎందుకనో మళ్ళీ వచ్చి లక్ష్మి ప్రోగ్రాం కూడా చూశాను. చూస్తూ ఉన్నప్పుడు తర్వాత దొంగాట చూశాను. అరే ఇన్ని షేడ్స్ ఉన్నాయి, అక్కడ కూర్చుని మాట్లాడుతున్న అమ్మాయి, ఇక్కడ ఈ సినిమాలో ఈ చేస్తున్న సైడ్స్ ఇవన్నీ చేస్తున్న అమ్మాయి ఒకరే కదా అని చెప్పి ఇన్ని షేడ్స్ ఉన్న కథ రాయాలి అని చెప్పి నేను అసలు ఇంకా ఇది కథగా రాసి వేరే వాళ్ళ కోసం ఆలోచించటం, వేరే వాళ్ళకి వెళ్ళి చెప్పటం అసలు అదేం జరగలేదు. మంజులక్ష్మి గారి కోసమే రాశాను, ఆవిడ్ని దృష్టిలో పెట్టుకుని రాశాను. ఆవిడకే వచ్చి చెప్పాను, కొంచెం ఆలస్యం అయింది మీ ముందుకు తీసుకురావడానికి. కానీ వెబ్ సిరీస్ అయినా సినిమా అయినా టీవీ సీరియల్ అయినా లేకపోతే రేపొద్దున్న అది నవల అయినా ఏదైనా కూడా భావం చాలా ముఖ్యం. కంటెంట్ ఎప్పుడు నేను కామెడీగానే రాస్తాను. మీకు లక్ష్మి గారు ఇందాక కొంచెం చెప్పారు సినిమాల గురించి. నేను కూడా 8 సినిమాలు చేశాను, మధుమాసం, అందరి బంధువయ్య. సో అందరి బంధువయ్యలో చాలా సీరియస్, గుండెలు కరిగించి కళ్ళల్లోంచి నీళ్లు కారిపోతూ మనుషులు మారాల్లా తీయాల్సిన సబ్జెక్ట్ కూడా మేము నవ్విస్తూ తీసాం. ఆ పాయింట్ ఎప్పుడు ఎంత సీరియస్ అయినా సరే దాన్ని లైటర్ వేలో చెప్పచ్చు. సో ఇది మీకు కామెడీయే. ఇంకా ముందు ముందు చాలా చేస్తారు, చాలా కామెడీ ఉంటుంది. ఇంకా ఇది జస్ట్ రుచి చూపించారు. ఐ థింక్ యు గాట్ ది ఆన్సర్ నో ఆర్ షుడ్ ఐ నో యాక్చువల్లీ నాట్ అట్ ఆల్. నేను కథ విన్నాను, అద్భుతం అమోహం అని వంశీని దింపాను. ఇంకా వంశీ చూసుకున్నాను. And it was very new for him also, because he comes from a film background, right? So ekkada cut cheyali malli next cheyali chaala kashtapaddadu papam. Ok pakka wife of ram shooting jarugutunnappudu oka villalo ee shooting inko villalo ee story discussion. So that's how we worked on this anamata. Asalu idaithe malli next em avvali. But I give complete credit to making it into a series like this to Vamsi on work. నాకు సంబంధమే లేదు వీళ్ళిద్దరే. యా, వెన్ ఐ హర్డ్ ది స్క్రిప్ట్ యాక్చువల్లీ యూనో బేసిక్లీ మీరు అడిగిన క్వశ్చన్ ఏంటంటే ఇట్స్ ఆల్రెడీ మెలోడ్రామా ఉంది, ఒక ఉమెన్ డిస్టర్బ్ అయితే బయటికి వెళ్ళాలి. సో డెఫినెట్లీ వీ కెనాట్ గో విత్ దాట్, సో వీ హ్యావ్ టు గివ్ అ కాంట్రాస్ట్. సో వాట్ ఈస్ దట్ కామెడీ? సో దట్స్ అ వెరీ సింపుల్ థింగ్. సో మనం ఏదైనా చెప్పాడు నవ్విస్తూ చెప్తే
పీపుల్ విల్ టేక్ ఇట్. సో అది ఆల్రెడీ రమణి గారు రాశారు అది. సో మనకి ఈ టైంలో ఉన్నది ఏం కావాలి, ఆ సెన్సిబిలిటీస్ ఏంటి? అండ్ సిన్స్ మీరు అడిగినట్టు లక్ష్మి గారు నేను చిన్నప్పటి నుంచి చూస్తున్నాను అండ్ ఐ బీన్ విత్ దర్, సో ఐ నో హర్ సెన్సిబిలిటీస్ వాట్ ఆర్ ద థింగ్స్. సో దట్స్ పుట్ ఆన్ ఇన్ ద స్క్రిప్ట్ అండ్ యు నో ఇట్స్ కమ్ అవుట్ లైక్ దిస్. థ్యాంక్ యూ. కంటెంట్ అంతా చాలా క్లీన్గా ఉంది. అదే అదే అంటే పిల్లలు కూడా ఉన్నారు, బట్ ఐ డోంట్ నో వై దే పుట్ ఇట్ 18+. ఐ థింక్ ఎఫ్టీవీ సారీ జీ ఫైవ్ హ్యావ్ టు ఆన్సర్ ఆన్ దాట్. ఓకే, ఇట్స్ ఎ డిస్క్లైమర్ ఫర్ ఆల్ దేర్ షోస్ అంట. వాళ్ళు జీ ఫైవ్లో వచ్చే ప్రతి షోకి అబవ్ 18 అని వాళ్ళు రాసుకుంటున్నారంట. ఇస్ దట్ వాట్ ఇట్ ఈస్, దట్ ఆల్ యువర్ షోస్ సే 18+? జనరల్ డిస్క్లైమర్, మాకు సంబంధం లేదు అది కూడా. పిల్లలు పెద్దలు చిన్నలు అందరూ చూడండి మా వెబ్ సిరీస్ని. అవసరాలు శ్రీనివాస్ గారి క్యారెక్టర్ చాలా హ్యూమరస్గా వెళ్తుంది. చూసిన ఒక్క ఎపిసోడ్లోను ఆయన చిరాకు కోపం అంతా నవ్వు తెప్పిస్తుంది. సో ఆయన ఎంతవరకు హెల్ప్ అయ్యారు సుబ్బలక్ష్మికి? నిజంగా చాలా హెల్ప్ అయ్యారండి, బికాజ్ ఆయన డేట్స్ అప్పుడు దొరకడం చాలా కష్టం. సో వెన్ ఐ థాట్ లక్ష్మి గారు క్యాస్ట్ చేసినప్పుడు ద ఆపోజిట్ సైడ్ ఆల్సో హ్యాస్ టు బి మొయ్యాలి, బికాజ్ ఇట్స్ నాట్ దట్ ఈజీ. సో లక్ష్మి గారు చాలా పర్సనల్గా ఫాలోఅప్ చేసి ఆయన ఒప్పించడం జరిగింది. దెన్ వన్స్ హీ కేమ్ ఆన్ ద సెట్ యూనో ఇట్ వాస్ లైక్ ఇట్ వాస్ వెరీ ఈజీ ఫార్ మీ ఆల్సో, బికాస్ ఈజ్ ఆల్సో వెరీ సీజన్డ్ యాక్టర్. సో హీ అండర్స్టూడ్ వెరీ ఇమీడియట్గా పికప్ చేస్తారు అండ్ హీ లైక్ ద క్యారెక్టర్ ఆల్సో. సో ఇట్ వాస్ వర్క్ క్వైట్ ఈజీ వర్కింగ్ విత్ హిమ్. రెబెల్ క్యారెక్టర్స్ ఎక్కువగా షీ సెడ్ షీఈస్ ఇన్నోసెంట్ ఓన్లీ, ద ఓన్లీ థింగ్ షీఈస్ అ కాంబినేషన్ ఆఫ్ ఆల్. ఐ కెన్ ఆన్సర్ దట్. యా యా, ఐ యామ్ ద వాటర్ ఇన్ దిస్ బాటిల్. మీరు బాటిల్లో వేస్తే బాటిల్ షేప్ తీసుకుంటాను, గ్లాస్లో వేస్తే గ్లాస్ షేప్ తీసుకుంటాను, బకెట్లో వేస్తే బకెట్ షేప్ తీసుకుంటాను. సో వాట్ ఎవర్ షేప్ యూ గివ్ మీ యాజ్ అన్ ఆర్టిస్ట్ ఐ బికమ్ దట్. మామూలుగా అన్ని సంవత్సరాలు ఊరికే చదువుకున్నామా, అంతంత గంటలు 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 గంటలు. బట్ అవసరాలు శ్రీనివాస్ గారిని నేను ప్రొఫెషనల్గా ఎందుకు ఫాలో అయ్యాను అంటే బికాజ్ ఐ వాజ్ ఐ యామ్ అ వెరీ వెరీ బిగ్ ఫ్యాన్ ఆఫ్ హిమ్. ఆయన స్క్రీన్ ప్రెజెన్స్ అని మనం అంటాం కదా, ఆయన ఎక్కువ ఏం చేయనక్కర్లేదు. ఆయన అలా స్క్రీన్ మీదకి వస్తేనే ఆయన భావన, ఆయన యాటిట్యూడ్, ఆయన ఏం ఆలోచిస్తున్నారో, ఆయన ఇన్నర్ డైలాగ్ ఏంటో అన్నీ అర్థమైపోతూ ఉంటాయన్నమాట. బికాజ్ మన ఇండియాలోనే మనం నాకు చాలా ఇబ్బంది అనిపించేది ఏంటి తెలుసా, ఒక హీరో అలా పరిగిస్తా ఉంటే పక్కన కమీడియన్ ఉండి భలే పరిగిస్తున్నాడే అని. అరే విజువల్ మీడియం, ఆయన పరిగెత్తేది మా అందరికీ కూడా కనిపిస్తుంది, లైక్ యునో ఎగ్జాంపుల్స్ లైక్ దాట్. సో అవసరాలు గారితో ఎక్కువ చేయనక్కర్లే, అండ్ బికాజ్ ఇట్స్ అ హస్బెండ్ అండ్ వైఫ్ డ్యువాలిటీ. నాకు ఛాలెంజింగ్ అనిపించాలని ఆయన ఫాలో అయ్యాను. నా ఐ కెనాట్ వెయిట్ టు వర్క్ విత్ మోర్ మూవీస్ విత్ హిమ్. ఉండదు, నేను చేసిన ఏ సినిమాలోనూ ఇంకోలాగా ఉండదు. అదే హౌ నేను ఐ వాంట్ టు డూ మోర్ ఫన్ అయిపోయింది. నాకు కావాల్సిన అవార్డులు వచ్చేసి ఇంట్లో ఉన్నాయి, నేను సీరియస్ సినిమాలు కాదు కదా. ఐ వాంట్ టు హ్యావ్ ఫన్ అండ్ నేను ఈ సినిమాలో ఈ సిరీస్లో ఎంజాయ్ చేసినంత నేను దొంగాట్లో కూడా చేయలేదు, బికాజ్ దొంగాట్ ఆల్సో హ్యాస్ లాట్ ఆఫ్ సీరియస్ ఎలిమెంట్స్ ఇన్ ఇట్. బట్ దిస్ వాజ్ జస్ట్ ఎప్పుడెప్పుడు షూటింగ్ ఉంటుందా అని ఐ యూస్ టు లుక్ ఫార్వర్డ్ టు ఇట్. వీఆర్ రెడీ, మై గన్స్ ఆర్ ఆల్వేస్ లోడెడ్, షూట్ అండమే ఒకటే. ఐ థింక్ వీఆర్ ఇన్ టాక్స్ ఫర్ మిస్సెస్ సుబ్బలక్ష్మి టూ. గ్రేట్, ఐ థింక్ వీఆర్ డన్. Right? Okay, so we want the cast to say a few words. Chitran Singhar. Andariki namaskaram. Indra, nenu chaala manchi character chesanu. Intavaraku ee cinemalo kuda cheyaledu. Rayalaseema slang lo chaala baagundi character. Nenu first time chesanu, I'm very happy. Naaku manchi character ichcharu Vamshi garu, thank you andi. Lakshmi garu, chaala thanks andi. అయితే ఇక్కడ ఏంటంటే ఒక చిన్న విషయం, లక్ష్మీ గారు ఒక 7-8 డేస్ వర్క్ చేశాను నేను, ఇంతకుముందు ఎప్పుడు వర్క్ చేయలేదు. కాకపోతే కలిసాము విష్ణు గారితో సినిమా చేసినప్పుడు, పెద్దాయన బర్త్డే అప్పుడు చాలాసార్లు కలిసాం, బట్ వర్క్ చేయను ఫస్ట్ టైము. అయితే ఎప్పుడు కూడా నేను లక్ష్మీ గారి కంటే ముందుకు లొకేషన్కి వద్దామని చూస్తే ఎప్పుడు రాలేకపోయాను. ఇది నిజమే, ఎప్పుడు చూసినా 10-15 మినిట్స్ ఆవిడే ముందుండేవాళ్ళు. సో ఆ డెడికేషన్ అండ్ టైం పంక్చువాలిటీ, సో అందుకే మీరు బాగుండాలి, ఇంకా బాగుండాలి. మీరు ఈ వెబ్ సిరీస్ మంచి విజయం సాధించాలి, మీకు మంచి పేరు రావాలి, వంశీ గారికి కూడా మంచి పేరు రావాలి. థ్యాంక్ యూ సో మచ్. భాస్కర్ గారి గురించి నేను అందరికంటే ఎక్కువ ఆయన గురించి చెప్పాలి. నేను ఆయనతోటి ఇది థర్డ్ థింగ్ కదా, దొంగట చేశాము, వైఫ్ ఆఫ్ రామ్ చేశాము, వెబ్ సిరీస్ చేశాము.
హీఈస్ వన్ ఆఫ్ ద మోస్ట్ హార్డ్ వర్కింగ్ డిఓపీస్ అండి. ఒక్క కంప్లైంట్ లేకుండా సినిమా ఎంత పెద్ద బడ్జెట్ అయినా ఒక వెబ్ సిరీస్ అయినా అదే కష్టపడ్డారు ఆయన. నేను నిజంగా ఆయన చూసి చాలా నేర్చుకున్నాను నేను ఈ వెబ్ సిరీస్ ద్వారా. మనమైనా కొంచెం చాలే మూడో టేక్ యునో కొంచెం హెల్త్గా తీసుకున్నా కూడా మీరు ఈ ఫస్ట్ ఎపిసోడ్లోనే చూశారు శ్రీనివాస్ గారు ఫ్రిడ్జ్ తెరిస్తే ఫ్రిడ్జ్ లోపల నుంచి కెమెరా ఉంటే ఎక్కడికి వెళ్ళింది అమ్మాయి అది మీరు అందరూ చూసి రిజిస్టర్ చేశారో లేదో. చాలామంది ఆ షాట్ వద్దనుకుంటారు. డైరెక్టర్ గారు అడగడం ఆయన చేయడం ఒక వెబ్ సిరీస్లో ఫాస్ట్గా షూట్ చేయాలి. వీ హ్యావ్ టు గెట్ అ లాట్ ఆఫ్ కంటెంట్ ఇన్ అ డే. అయినా కూడా ఆ క్వాలిటీలో కానీ ఆయన బ్రిలియన్స్లో కానీ ఒక్క సెకండ్ కూడా హీ నెవర్ గేవ్ అప్ ఆన్ దిస్ ఫిల్మ్ ఆర్ ఆన్ ద టీమ్. అండ్ అది నేను చాలామందిలో చూడను. నాకు సినిమాలు ఒప్పుకొని అగ్రిమెంట్లు అయ్యి కూడా చెప్ప పెట్టకుండా వెళ్ళిపోయిన వాళ్ళు ఉన్నారు. అలాంటి వాళ్ళతోటి మళ్ళీ ఇలాంటి వాళ్ళతో పనిచేయడం ఐ ఫీల్ అందుకే ఇండస్ట్రీ నిలబడి ఉందండి. బికాజ్ మీలాంటి వాళ్ళు ఉండబట్టే యువర్ హార్డ్ వర్క్ యువర్ డెడికేషన్ భాస్కర్ గారు యు ఆర్ రియలీ సంథింగ్ థ్యాంక్ యూ. నేను అందరి ముందు చెప్పాలనుకున్నాను. నాకు ఈ అవకాశం వచ్చినందుకు కూడా ఐ ఫీల్ గ్రేట్ఫుల్. ఇట్ వాజ్ సో ఫ్యాంటాస్టిక్ వర్కింగ్ విత్ యూ. థ్యాంక్ యూ. సో ఇది మీరు చూసింది జస్ట్ ఫస్ట్ ఎపిసోడే. సెకండ్ నుంచి మీకు చాలా ఉంటుంది. సీక్వెల్స్ కూడా ఉంటాయి. ప్రసాద్ గారు అన్న అడిగినట్టు సీక్వెల్ కూడా రెడీ అవుతుంది. అండ్ లక్ష్మి గారు ఎన్ని చెయ్యగలరో ఏమేమి ఆవిడ మీద చెయ్యొచ్చో ఇంకా ఏమేమి లాగాలో అవన్నీ కూడా చేస్తాం తప్పకుండా. ఐ హోప్ యు ఆల్ ఎంజాయ్. అండ్ మీరందరూ ఇప్పటికే Zee5 సబ్స్క్రైబ్ చేసేసి ఉంటారని నేను ఆశిస్తున్నాను. I completely agree with you. 100% agree with you. ఆ క్వశ్చన్ Zee5 వాళ్ళకి పంపించి వాళ్ళు ఓకే అంటే నేను డైరెక్ట్గా ఆన్సర్ చేస్తాను. నాకు ఐ ఫీల్ ద సేమ్ థింగ్. Yeah, that's right. But this is not the format where we can charge actually. అంటే ఇది ఏంటంటే దే హ్యావ్ అ సెపరేట్ షోస్. So this is not the format to charge. So once you streaming చేసిన తర్వాత you can shoot the questions to them. Yeah, thank you. నమస్కారం అండి. అండ్ ఐఎమ్ రియలీ థ్యాంక్ఫుల్ టు లక్ష్మీ మేడం అండ్ వంశీ సార్ ఫర్ గివింగ్ మీ సచ్ ఎ బిగ్ ఛాన్స్. బికాస్ నేను అంటే ఆల్మోస్ట్ 150 షార్ట్ ఫిల్మ్స్కి మ్యూజిక్ చేశాను ఇప్పటివరకు. నేను డిజిటల్ మీడియా నుంచే వచ్చాను యాక్చువల్గా. అండ్ అలాగే స్వప్నవత్ మేడంది మన ముగ్గురి లవ్ స్టోరీ కూడా నేనే చేశా. సో నాకు ఒక ఎక్స్పీరియన్స్ ఉండేది లైక్ ఎలా వెబ్ సిరీస్కి చేయాలని. బట్ అది ఒక యూనో మన ముగ్గురి లవ్ స్టోరీలో ఒక వేలో వెళ్తూ ఉండేది స్టోరీ. బట్ దీంట్లో వచ్చేసరికి నేను అలానే ఉంటుంది కదా అని అనుకున్నా. కానీ దేర్ వాజ్ లాట్ ఆఫ్ వేరియేషన్ అండి. మీరు ఫస్ట్ ఎపిసోడ్ చూసేసి అంటే డిసైడ్ చేయలేరు, సెకండ్ ఎపిసోడ్ మొత్తం మారిపోద్ది అండి. నాకు కూడా మ్యూజిక్ చేసేటప్పుడు చాలా వేరియేషన్స్ ఇవ్వాల్సింది వచ్చింది. అండ్ లైక్ దెర్ విల్ లాట్ ఆఫ్ క్యారెక్టర్స్ విల్ బి ఇన్వాల్వింగ్ ఇన్ ఎవ్రీ ఎపిసోడ్. సో ఇట్ వాజ్ రియల్ ఛాలెంజ్ అండ్ చాలా లాట్ ఆఫ్ ప్రెషర్ నా మీద వచ్చింది. అండ్ ఐఎమ్ రియలీ థ్యాంక్ఫుల్ టు వంశీ సార్ లక్ష్మీ మేడం. బికాస్ నేను అంటే ఇంకా ఒక మూవీ ఒకే మూవీతో వచ్చాను. బట్ నేను ఇప్పుడు రాలేదు. అండ్ మీరు కావాలంటే పెద్దవాళ్ళకి ఇవ్వచ్చు ఛాన్స్. బట్ నాలాంటివి ఒక యూనో న్యూ కమర్కి ఇచ్చారు. సో ఐఎమ్ రియల్లీ రియల్లీ థ్యాంక్ఫుల్ టు యూ గైస్. థ్యాంక్ యూ సో మచ్ మేడం. థ్యాంక్ యూ సో మచ్ సార్. అండ్ అలాగే మీరందరూ దీనికి అంటే లైక్ యూనో ఎంజాయ్ చేస్తారు అండ్ డెఫినెట్గా రేపు నుంచి చూడడం స్టార్ట్ చేస్తారని కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. నేను ఐ ప్రామిస్డ్ హిస్ మామ్ 3 ఇయర్స్ అగో. అన్నారు ఇక్కడ హాయ్ ఆంటీ. నీ ప్రామిస్ నేను పెట్టుకున్నాను లేదా? ఎస్, 3 ఇయర్స్ అగో హీ వన్ అన్ అవార్డ్, ఒక సైనా అవార్డ్ ఉన్నాయి షార్ట్ ఫిల్మ్స్. అప్పుడు నేను ఆ ఈవెంట్కి వెళ్ళడం జరిగింది. షో అయిపోయిన తర్వాత ఆంటీ ఇస్ లైక్ ఇన్ని షార్ట్ ఫిల్మ్స్ చేశారమ్మా, నెక్స్ట్ మీరే ఛాన్స్ ఇవ్వాలి అని. నేను అలా ఈజీగా జనాల్ని మర్చిపోను, మనుషుల్ని మర్చిపోను అని ఐ ఫీల్. అందరూ సినిమా ఫీల్డ్లో ఉంటే, అందరూ పెయింటర్స్ అయితే, అందరూ ఆర్టిస్ట్ అయితే అసలు ఈ లోకమే చాలా హ్యాపీగా ఉంటుంది అని. సో దట్స్ వై వంశీని ఇంట్రడ్యూస్ చేసినప్పుడు కానీ నేను చాలా నా సినిమాలో నేను ఒకరిని కొత్తగా ఇంట్రడ్యూస్ చేయకుండా నేను ఏ సినిమా చేయను. దట్స్ అ ప్రామిస్ టు మై సెల్ఫ్ అండ్ టు ద న్యూ టాలెంట్ దట్ ఈస్ ఆల్వేస్ లుకింగ్ ఫర్ వర్క్ అరౌండ్ మీ. సో your talent is not thanks to you, it's your talent that brought you here.
అంత రాసింది. ఇంకోటి ఐ వుడ్ లైక్ టు థ్యాంక్ మై ఆల్ ద మ్యూజిషియన్స్ డే అండ్ నైట్ వాళ్ళు నా కోసం వర్క్ చేశారు. షీ యశస్విని అండ్ షీ గివెన్ ద లైక్ హే కమ్స్ మిస్ సుబ్బలక్ష్మి షీ సేస్ డోంట్ డే టు టచ్ మీ ఆ సాంగ్ తనే అంటే మీ వాయిస్కి మ్యాచ్ అయ్యినట్టు నేను బేస్ వాయిస్తో పాడించాను. సో షీఈస్ అండ్ హిమాన్షు ముండా ఈజ్ ద గిటారిస్ట్ హీ హెస్ లెర్న్ ఫ్రమ్ ఏఆర్ఎంఎన్ స్కూల్ 3 ఇయర్స్ ఫోర్ అండ్ ఐ హావ్ ఇంట్రొడ్యూస్ దెమ్ ఆల్సో విత్ ద ప్రాజెక్ట్ యాక్చువల్లీ. థ్యాంక్ యూ సో మచ్.